长，短横条分别拧进蛋腿孔位最里面，再盖上另一份蛋腿。横条和蛋腿孔位要完全对上，再从下往上用力拍紧凑。用螺丝把蛋腿下层孔位拧紧。把最短的横条贴紧蛋腿上方，用螺丝拧紧。另一边把螺丝拧进去，横条会和蛋腿拉紧的。把蛋腿倒过来挨紧蛋面，把螺丝放进孔位里面，再对准蛋面底下的四个孔位，再把对面的螺丝两两上紧。